네, 안녕하세요. 준택입니다. 오늘은 좀 새로운 걸 해보려고 하는데요. 바로 DIY 커스텀 키보드입니다. 본격적으로 시작하기 앞서서요. 짧게 DIY의 뜻을 설명드리고 시작할게요. 당연히 아시는 분은 아시겠지만 모르시는 분들을 위해서 짧게 설명드리면 DIY는 Do It Yourself의 약자입니다. 그래서 한국말로 번역하면 너 혼자 해라. 약간 이런 뜻인데 보통 유튜브 영상들을 보면 DIY 뭐 이런 영상들이 많아요. 그게 이제 자기가 집에서 스스로 이렇게 해보는 그런 영상이거든요. 그래서 저는 지금 여기 있는 부품들을 가지고 저만의 커스텀 키보드를 만들어 보려 합니다. 네, 그래서 이 영상은요, 저같이 키보드를 만드는 거에 완전 생 초보를 위한 영상이에요. 그래서 납땜이나 여타 기술이 필요한 게 아니고요. 그냥 레고나 블럭을 조립하실 줄만 아시면 누구든지 따라할 수 있는 그런 영상입니다. 그럼 이제 부품 하나씩을 먼저 보고요. 그 다음에 조립을 시작해 보겠습니다. 먼저 위부터 살펴보면요. 보시면 맨 위에 있는 요거는 키캡이에요. 그래서 흰색 PBT 키캡인데요. 그 닌자 키캡이라고 하나요? 이런 걸. 그래서 아무것도 새겨져 있지 않고 뭐 영어로는 블랭크 키캡이라고 하는데 아무것도 새겨져 있지 않은 흰색 키캡으로 저는 구입을 했고요. 여기 보이시는 요 박스들 있죠? 요것도 키캡이에요. 그래서 제가 흰색만 넣으면 너무 심심할 것 같아서 보시면 이게 아마 시프트 키인가 엔터 키일 텐데 이게 호두나무로 만든 키캡이래요. 그래서 이중사출로 안에 플라스틱으로 돼 있고 겉에만 이렇게 호두나무로 깎아서 만든 건데요. 요런 건 좀 비싸죠. 근데 포인트를 넣으려고 제가 몇 개를 구입을 했어요. 그래서 방향키랑 엔터키랑 뭐 그렇게 해서 좀 제가 준비를 해봤습니다. 네, 스위치를 보시면 스위치는 저도 이 스위치를 한 번도 써본 적이 없는데요. 카일 박스 네이비 축이에요. 그래서 이 축 색깔이 네이비 색깔이고요. 카일 박스 축이라고 합니다. 눌러볼게요. 네, 그래서 완전 클릭키 스위치고요. 이 키압이요 80g 정도 된대요. 그래서 되게 신기해서 이 80g의 키압은 어떨까 제가 신기해서 요걸 한번 구입을 해봤고요. 네, 케이스랑 팝네스트를 볼게요. 요게 케이스를 사니까 팝네스트도 같이 오더라고요. 이게 바로 또 호두나무를 깎아서 만든 키보드 케이스고요. 팝네스트예요. 그래서 제가 이제 왜 이 키캡을 호두나무로 했는지 아시겠죠? 요거랑 한번 깔맞춤을 해보려고 구입을 했고요. 보시면 이제 뭐 나사나 드라이버 이런 것도 다 들어있고요. 키캡 풀러도 들어있었고 요런 선 같은 경우는 여기 PCB라고요. 나중에 설명드릴 건데 그걸 사면 함께 따라오는 그런 선입니다. 그래서 선은 보시면 USB고 요거는 타입C USB 단자입니다. 그래서 요런 케이스의 사이즈는요. 일반적으로 60% 사이즈라고 해요. 그러니까 100%가 일반적으로 104키, 그러니까 사이드에 넘버 패드가 있는 걸 100%라고 일반적으로 하고 이 넘버가 없는 10키리스를 일반적으로 80%라고 하고요. 그것보다 더 작은 사이즈를 60%, 요거보다 더 작은 것도 있더라고요. 근데 그 작은 거는 저희가 쓰기가 너무 힘들 것 같아서 우선은 60%짜리를 저는 주문을 했고요. 그래서 이런 케이스 같은 경우는 알루미늄, 뭐 플라스틱, 이런 나무, 뭐 여러 가지 천차만별이어서 가격이요 진짜 다양해요. 일반적으로 뭐 플라스틱이 제일 싸겠죠. 뭐 근데 알루미늄도 꽤 비싸고요. 나무도 꽤 비싼 편입니다. 네, 여기 보이시는 이거는 내부 이제 PCB 위에 스위치와 스테빌라이저 사이에 얹어놓는 내부 플레이트고요. 그래서 요거는 알루미늄 재질로 제가 준비를 해봤고요. 옆쪽에 보시면 이거는 스테빌라이저. 그래서 엔터키나 시프트키나 스페이스바를 이제 지탱해주는 그런 거라고 보시면 되고요. 그리고 마지막으로 여기 보이시는 이 가장 밑에 숨어있는 이 베일에 쌓여있는 이게 PCB라는 거예요. 그래서 요게 이제 케이스 안으로 들어가는 거고요. 지금 제 영상의 하이라이트라고 볼 수 있어요. 그래서 여기다가 스테빌라이저도 꼽고 스위치도 꼽아서 쓰는 건데요. 요거 때문에 납땜이나 뭐 여타 기술이 필요하지 않아요. 그래서 여기에 스위치를 그냥 꽂고 쓰고 또 스위치를 빼서 자기가 원하는 스위치로 교체도 가능한 건데요.
보시면 이게 원래 여기에 납땜을 다 해야 되는데 여기 세팅들이 다 돼 있어요. 그래서 납땜을 할 필요가 없고요. 그래서 요거는 키보드 60% 사이즈고 64키를 꼽을 수 있는 디자인으로 돼 있습니다. 요런 PCB를요 핫스왑 PCB라고 불러요. 그러니까 여기서 핫스왑이라는 게 스위치를 이제 키캡뿐만 아니라 스위치도 다양하게 자기가 뺐다 꼈다 할 수 있다는 것을 의미해요. 그래서 저는 지금 카일 박스 축을 준비했는데 뭐 체리 축도 되고요, 오테미 축도 되고, 게트론 축도 되고 해서 다 돼요. 그래서 웬만한 것들은 다 돼요. 그래서 요거는 미화로 한 39불, 그러니까 한국 돈으로 하면 한 44,000원, 43,000원 정도 되는데 그냥 일반 PCB 가격하고요 비슷하다고 보시면 돼요. 별 차이가 없어요. 이게 이렇게 돼 있다고 이렇게 가격 차이가 있진 않더라고요. 그래서 요게 지금 제 영상의 핵심입니다. 네, 그러면 이제 본격적으로 조립을 해보겠습니다. 네, 이렇게 저만의 고급 커스텀 키보드가 완성됐습니다. 보시면 여기 검은색 키캡들이 있죠. 이게 원래 제가 준비했던 흰색 키캡이 이 사이즈랑 안 맞더라고요. 요 밑에 부분이. 그래서 요 검은색들은 제가 맞는 거를 준비하다 보니까 검은색밖에 없어서 이렇게 꼈는데요. 그러면 바로 카일 박스 네이비 축의 타건음을 들어보시겠습니다. 네, 전체적인 카일 박스 네이비의 그 타건 느낌은요, 약간 극단적인 청축 느낌이에요. 그래서 좀 들어보시면 그 키압이가 80g인데요. 정말 키압이 높고요. 소리도 정말 크죠. 그래서 제가 봤을 때 오래 사용은 못할 것 같아요. 근데 우선 좀 신선하고요. 되게 재밌습니다. 누르는 느낌 재밌어요. 아주 재밌네요. 와, 이런 또 키가 있네요. 너무 좋고요. 스테빌라이저나 이런 엔터키 스테빌라이저의 쇠소리는 안 들리고요. 네, 아주 만족스럽습니다. 그럼 바로 이제 이 키들이 다 제대로 작동하는지 이제 컴퓨터에 설치를 해서 한번 검사를 해볼게요.
네, 그러면 키보드를 컴퓨터에 한번 연결해 보겠습니다. 이거는 이제 보시면 타입 C 단자로 선은 그 패브릭 선으로 돼 있어요. 그래서 O 키면 불이 들어오고요. 기본적인 RGB 기능이 있어요. 보시면 이게 지금 리액티브 누르면 불 들어오는 거 되죠. 그 다음에 펑션 키 누르고 요거 누르니까 또 레인보우로 또 하더라고. 이건 설정이 가능해요. 그래서 되게 막 화려하고 밝고 막 스무스한 효과는 아닌데요. 그냥 기본적으로 어느 정도 RGB 효과가 있다는 거. 이게 키의 스위치에서 나오는 게 아니라 이제 이 PCB에서 나오는 거예요. 그래서 되게 밝지는 않아요. 보시면 이제 키를 하나 둘씩 한번 확인을 해 볼게요. 우선 숫자 버튼 되고 다 되고요. 그 다음에 방향키 다 작동하고, 그 다음에 스페이스바 잘 작동하고요. 그 다음에 탭 잘 작동하고, 그 다음에 캡스락 하면 다 대문자로 나오겠죠. 다 대문자로 잘 나오고요. 그 다음에 시프트 누르면 또 대문자로 잘 나오고요. 반대쪽도 요게 시프트예요. 시프트 누른 다음에 누르면 다 대문자로 잘 나오고요. 일반적으로는 소문자. 그 다음에 요게 딜리트 키거든요. 이게 백스페이스인데 잘 지워지죠. 그 다음에 딜리트도 잘 되고요. 그 다음에 탭 확인했죠. 탭 확인했고 다 됐죠. 그 윈도우 버튼도 잘 되고, 컨트롤 해서 위에 알트 누르면 여기 올라가는 거 보이고요. 컨트롤 버튼이 잘 되는지 보려면 이렇게 한 다음에 컨트롤 C를 누르고 여기 놔서 컨트롤 V를 누르면 이제 카피 앤 페이스트 되는 게 다 돼서 컨트롤도 잘 작동하고요. 펑션 키는 아까 제가 보여드린 대로 이렇게 껐다가 켰다가 해서 펑션 키도 다 작동해요. 그래서 보시면 모든 키들이 지금 아주 잘 작동하고 있고요. 제가 좀 이따 이제 소프트웨어를 설명드릴 때 말씀드릴 거지만, 원래는 보시면 원래 이 방향키랑 펑션 키 사이에 원래 여기가 그 Alt가 와야 돼요. Alt가 와야 되는데 좀 이따 소프트웨어에서 보시면 알겠지만 이게 컨트롤로 세팅이 돼 있어요. 그래서 요걸로 인한 문제점이 있습니다. 원래 여기 있는 오른쪽 Alt로 한영키를 바꾸게 되거든요. 보통 이제 그 국산 제품 말고 해외 키보드를 쓰시면 요 Alt로 한영키를 바꾸는데 그게 안 되더라고요. 그래서 제가 좀 이따 그거는 자세하게 설명을 해드리겠습니다. 네, 그럼 바로 이어서 말씀드린 소프트웨어를 아주 간단해요. 그냥 이 PCB에 나온 회사에서, PCB를 만든 회사에서 기본적인 이제 그 소프트웨어를 제공하더라고요. 그래서 그걸 한번 살펴보고, 네, 이제 총평으로 넘어가겠습니다. 네, 소프트웨어를 보시면요. 우선 제가 이 소프트웨어를 다운받는 거는 제가 링크를 다 걸어 드릴게요. 그래서 제가 이거 산 모든 이제 제품을 산 그런 구매 사이트나 정보들은 제가 밑에 링크를 다 걸어 드릴 거고요. 그래서 이 소프트웨어 받는 것도 제가 링크를 걸어 드리겠습니다. 보시면 소프트웨어는 우선 프로파일이요. 최고, 맥스 3개를 동시에 저장이 가능해요. 뭐 이름은 자기가 정할 수 있고요. 네, 그래서 뭐 필요 없는 거는 지우시고 쓰시면 되고, 이제 보면 이제 각 키에요. 각 키에 간단한 키보드 설정들을 할 수 있어요. 꼭 이런 알파벳이나 숫자가 아니고 마우스나 뭐 라이트나 미디어나 하키, 숄컷 이런 것들을 간단하게 설정이 가능하고요. 매크로 키도 가능한데요. 이게 매크로가 완전 이제 대기업에서 하는 완전 자유로운 막 하고 싶은 거 다 할 수 있는 그런 매크로가 아니라, 보시면 게임 매크로 정도밖에 없는 것 같아요. 보시면 롤하고 도타2하고 제가 아는 걸로는 여기 오버워치인 것 같아요. 네, 그리고 이 두 개는 무슨 게임인지 모르겠는데 하여튼 이런 게임에 대한 매크로 기능만 가능하고요. 다른 거는 불가능하더라고요. 그래서 뭐 좀 제한적이죠. 소프트웨어 자체가 막 그렇게 좋지는 않고요. 정말 그냥 기본적으로 있어야 되는 것들만 된다고 보시면 돼요. 그 램프 이피션시에 보면 또 이제
RGB 라이트를 설정할 수 있는데요. 기본적으로 있는 효과들이 엄청 많아요. RGB로 해서 색깔은 RGB거든요. 그래서 정말 많은 색깔을 설정할 수 있고 할 수 있는데 지금 영상에서 보시면 알겠지만 이 넘어가는 게요 완전 부드럽다던가 완전 밝지는 않아요. 그래서 뭐 이거 그린 라이트로 하면 이렇게 하면 이제 그린 라이트로 변하고 블루 라이트로 하면 또 블루 라이트로 변하고 레드 하면 빨간색으로 변하고 저는 그냥 레인보우가 좋아서 레인보우로 하면 얘가 조금씩 바뀌어요. 근데 뭐 효과를 바꾸는 속도나 이런 것들은 바꿀 수가 없습니다. 그래서 이렇게 간단한 소프트웨어 가능하고요. 제가 앞에서 잠깐 말씀드린 이 키를요, 여기가 보시면 원래 여기가 Alt 키여야 돼요. 일반적인 키보드는 여기가 Alt거든요. 근데 이게 컨트롤로 돼 있어요. 저는 한영 키를 바꿔서 써야 하기 때문에 이걸 Alt로 바꾸려고 다른 키보드도 동시에 설치해서 이거를 Alt로 눌러보고 했는데 아예 안 돼요. 이거 뭐 매크로도 해보려더니 앞에서 말씀드렸지만 매크로가 게임 매크로밖에 안 되고 뭐 이렇게 키보드 매크로가 불가능하더라고요. 그래서 이거는 아예 할 수가 없어가지고 그 한영 키를 바꾸지 못한다는 거 그게 엄청난 단점이죠. 그래서 그런 건 안 돼요. 그래서 이런 큰 단점이 있어요. 제가 봤을 때는 이 PCB 자체에요 이 오른쪽 Alt라는 개념이 아예 없는 것 같아요. 그래가지고 좀 이런 건 많이 불편하더라고요. 네, 여기까지 소프트웨어를 한번 쫙 봤습니다. 네, 이렇게 모든 키들 다 정상적으로 작동하는 것도 확인했고 소프트웨어까지 확인을 했는데요. 사실 이 키보드를 만드는 영상을요 제가 4월부터 찍기 시작했어요. 근데 이제 6월이 돼서야 올리게 됐는데요. 이게 처음이다 보니까 여러 가지 이슈들이 있어서 수정하고 다시 준비하고 하는데 시간이 오래 걸렸습니다. 네, 조립하는 데는 솔직히 그렇게 어렵진 않았는데 키캡의 종류가 너무 다양해요. 이게 뭐 OEM 스타일도 있고 뭐 체리 스타일 있고 뭐 되게 많더라고요 종류가. 근데 또 이게 키 사이즈, 이게 키보드의 사이즈에 따라서 이 키캡 사이즈도 다 달라져 가지고 그 키캡의 종류가 너무 많아서 이 64키 키보드에 맞는 그 키캡을 찾기가 좀 준비하는데 어려움이 있었어요. 그래서 정리를 해보면요 이렇게 키보드를 직접 조립하고 빌드하는데 이제 제가 링크를 걸겠지만 뭐 KDB 팬스인가 그 키보드 부품을 전문적으로 이제 팔고 하는 사이트에서 제가 다 주문을 한 거예요. 그래서 캐나다는 좀 시장이 작아가지고 다 이런 부품을 구입하고 하는데 키보드 사이즈마다 좀 가격이 다르긴 하지만 가장 저렴하게 이제 만든다면 한 12만원 정도가 들더라고요. 그리고 지금 영상에서 제가 만든 이 키보드 같은 경우는 한 세일 다 받아가지고 한 18만원 정도가 들었어요. 그래서 절대 싸진 않죠. 제가 알기로는 한국이 좀 이런 키보드 시장이 더 넓고 좋아가지고 아마 좀 더 싸게 구할 수 있는 걸로 알고 있어요. 근데 뭐 큰 차이는 없을 것 같고요. 그래서 이 가격이 이게 커스텀 이제 모든 물건들을 보면요 자기에 맞게 커스텀하고 뭐 양복도 그렇고 여러 가지 보면 커스텀하고 하는데 원래 좀 비싸잖아요. 그래도 이 가격 자체가 지금 뭐 12만원에서 18만원이면 정말 만만치 않은 가격인데요. 첫 번째가요 이 DIY 키보드 커스텀 키보드의 단점이 가격입니다. 그리고 두 번째는 제가 아까 말씀드린 이 키보드의 키가요 전체적으로 좀 적잖아요. 적고 부족해서 생기는 약간 불편함, 원래 쓰는 키보드랑 다르게 좀 그런 불편한 점이 있어요. 그래서 그런 두 가지 단점이 있고요. 그래서 이 영상을 보시면서 뭐야 그냥 새 키보드 하나 사겠다 하시는 분들이 당연히 있을 거예요. 저도 이거 준비하고 조립하고 하면서 문제들이 너무 많아가지고요. 아 내가 왜 이 키보드 만드는 거 영상 시작했을까 솔직히 후회도 좀 했었는데요. 막상 제가 다 완성하고 나니까요 꽤 만족도가 높았습니다. 이게 그러니까 시중에서 있는 그런 키보드하고 다르게 이제 나만의 키보드를 만들었다는 그런 신선함이 있어서 좋았고요. 그리고 제가 직접 만들었잖아요. 그래서 뭔가 좀 더 애착이 가는 그런 느낌이 있었어요. 그래서 장점은요. 이제 꼭 게이밍 키보드가 아니고요. 사무용이나 일상용으로 그냥 타입용으로 집에서 쓰기에 아주 좋다고 생각이 들었고요. 공장에서 이제 대량으로 찍어내는 그런 키보드가 아닌 이제 내 취향으로 만들 수 있는 그리고 내가 원하는 퀄리티의 키보드를 만들 수 있다는 게 또 장점이라고 할 수 있어요. 네, 제가 이렇게 DIY 키보드를 준비한 이런 영상을 준비한 이유는요. 두 가지가 있는데요. 우선 제가 계속 얘기했지만 첫 번째로 저만의 키보드를 한번 만들어보고 싶었고요. 두 번째는요.
스위치를요, 좀 제가 분기별로 바꿔가면서 좀 다양한 스위치를 소개하고 타건 영상을 좀 준비해서요, 제 영상 보시는 구독자분들에게 게이밍 키보드를 선택할 때 있어서 스위치 종류를 선택하는 게 또 되게 중요하잖아요. 그래서 제가 좀 다양한 스위치들의 타건음도 들려드리면서 좀 그런 거에 도움이 되고자 이런 영상을 한번 준비해 봤습니다. 어떻게 보셨는지 모르겠는데 하여튼 저도 되게 좀 신선한 도전이었고요. 좀 재밌었던 것 같아요. 좀 문제도 있었지만. 여기까지 DIY 커스텀 키보드였고요. 준택이었고요. 또 다음 영상에서 찾아오겠습니다. 시청해주셔서 감사합니다.